이게 갈비살하고 가브리살하고 등심하고 같이 되어 있는 겁니다. 이게 제주 난충맛동인데 이 고기를 쓴다 그러면은 사람들이 놀랍니다. 아, 이거 홍천에서 가지고 온 도덕입니다. 국내산.
맨날 이렇게 까고 또 다 쓸어야 되고. 저도 소스예요. 이렇게 해서 3일 동안 냉장 숙성해야 돼요. 생강 마늘. 이렇게 해서 3일 동안 숙성해야 됩니다.
끝까지 가. 침 만드는 거 끝.